예, 안녕하십니까 구독자 여러분. 10월 3일 이제 명절 연휴가 시작됐지요. 여기는 소나무가 이렇게 있고, 여기 낭떠러지, 소나무 앞에 여기가 한 일주일 만에 온 것 같아요. 벌통은 잘 있고 벌들도 잘 있네요. 벌들이 일 잘하고 있어요. 뜬금없는 말벌이 자주 와가지고 잠자리채도 가져왔는데 일단은 안 보이네요. 일은 열심히 잘하고 있습니다. 화분이 많이 들어가는 걸로 봐서 산란이 돼가지고 화분이 많이 들어가나 봐요. 앞에도 절비하게 이렇게 떨어져 있고, 벌들이 이렇게 돌에 나와 있는 거 보면 뜬금없는 말벌이 오긴 오는 것 같아요. 일단 일은 열심히 잘하고 있어요. 밑에도, 밑에 보이실라나? 이렇게 보면 자세히는 안 보이는데 희비하게 벌들이 바닥에 막 돌아다니고 있어요. 어쨌든 벌들도 잘 있고 벌통도 잘 있고 일은 열심히 하는데, 화분은 잘 들어가는데 뭐 배가 빵빵하게 들어가는 거는 뭐 안 보여요. 화분은 뭐 많이 들어가네요. 근데 그 정도로 꿀이 없다는 얘기겠죠. 이제 10월 달까지는 그래도 꿀이 좀 많이 들어가야 되는데, 이번 채밀이 얼마 남지 않아서 얼마 안 있으면 서리도 내리겠지요. 상강이 10월 20 며칠 날 상강이죠. 상강 전후에서 채밀할 수 있는 거는 채밀하고, 채밀이 안 되는 거는 그냥 월동 시켜야죠. 이벌통도 계상한 뒤로는 한 번도 안 들어봤어요. 어떻게 될지 모르겠습니다. 나중에 이제 채밀할 때 들어보고, 무거우면 채밀을 하는 거고, 가벼우면 그냥 가는 거죠. 월동으로. 화분은 뭐 붉으스름한 거, 노란 거, 흐여스름한 거, 뭐 여러 가지가 들어가고 있네요. 화분은 아직까지 꽃은 10월 달까지는 꽃이 좀 있을 거예요. 서리가 내려야 꽃들이 다 저거 되니까.
열심히 일하네요. 나와 있는 벌은 많지 않아요. 날이 아침 저녁으로 쌀쌀해 가지고 화분 많이 들어가네요. 옆으로도 이렇게 들어가고 있고요. 일단 일은 열심히 잘하고 있으니까 나중에 채밀할 때 봐야 되겠죠. 화분, 뿔구스름한 화분. 쪽 위치가 아주 좋아요. 여기 여건상. 앞에가 이게 소나무가 있어서 그렇지, 앞에가 높은 산이 하나 있고, 그렇게 높진 않은데, 이게 한 500고지 정도는 될 것 같아요, 산이. 이렇게. 여기가 사람이 별로 안 사는 골짜기인데, 벌이 살기에는 좋을 것 같아요. 아주. 요 앞에 개울도 하나 있고, 여기가 오전에는 해가 좀 약간 비치거든요. 오후에는 해가 거의 안 들어와요. 근데 이제 나무가 있어가지고 그늘이 약간 지면서 해가 들어오거든요. 그래서 그렇게 덥지 않고, 골짜기니까. 제가 알기로는 이 안에 벌 키우는 사람은 없어요, 이 안에는. 근데 이 골짜기에 설통 놓은 거는 여러 통 보긴 봤는데, 설통에 벌 든 거는 얼마나 있는지는 모르겠네요. 어쨌거나 이 골짜기 이쪽에는 제 벌통은 요거 한 개다. 원래는 요 옆에도 하나 놨었는데 여기에 안 들어가지고 철수하고 그냥 얘 하나로 가려고 다 빼버렸어요. 두 개 있던 거 중에 하나는 철수하고 요거 하나만. 이게 작년 가을에 갖다 놨는데 올해 들은 거예요. 그래서 일단은 얘만 가는 걸로. 화분 잘 들어가고 있고, 배는 빵빵하지가 않아요. 꿀이 많지 않은가. 이쪽에 꽃이 별로 없나. 추석 명절 잘 보내시고 행복한 명절 보내십시오. 시청해 주셔서 감사합니다.